캄캄한 밤 부름소타운의 친구들이 잠에 들 시간이에요. 아, 졸려. 오늘은 무슨 꿈을 꿀까? 불을 꺼서 친구들을 재워주세요. 아, 졸려. 아, 졸려. 아, 졸려. 하하. 하하하하 자동차 친구들이 모두 잠이 들었어요. 우리 어린이 친구들도 꿈나라로 가볼까요? 부름스타운의 빨간 자동차들과 함께 다양한 빨간색 물건들에 대해 배워볼까요? 자동차에 예쁘게 색을 칠해주세요. 흐흐, 신난다! 흐흐, 신난다! 스티커를 모두 붙여주세요. 음? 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 які! 음? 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 rolled으? 하헤! 빨간색 과일들을 모두 카트에 담아주세요 야호! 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 신나게 춤을 추며 비눗방울을 터뜨려주세요 야호! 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 맛있는 사과, 딸기 등 세상에는 빨간색이 정말 많아요 다시 한번 배워볼까요? 자동차에 예쁘게 색을 칠해주세요 하하, 신난다! 빨간색 스티커를 모두 붙여주세요 하하, 신난다! 야호! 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 빨간색 과일들을 모두 카트에 담아주세요 신나게 춤을 추며 비눗방울을 터뜨려주세요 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 렌치를 돌려 너트를 고정해주세요. 더러운 먼지들을 깨끗하게 닦아주세요. 스티커를 묻혀 부품을 조립해주세요. 상자에 붙은 불을 모두 꺼주세요. 스티커를 묻혀주세요. 스티커를 붙여 자동차를 넣어주세요. 스티커를 완성해주세요. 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 스티커를 완성해주세요.